날씨 좋다, 맥시멈 양. 가자. 근데 이거 완전 첫 회출이네, 첫 회출. 태어나서. 날씨 좋지? 안녕하세요. 안녕하세요. 맥시멈은 후두가 되게 잘 어울릴 것 같아. 이게 팔, 소매, 민소매 후두. 그렇죠. 잘 어울리겠어, 오케이. 입어보자. 래퍼. 좋아, 좋았어. 오야스웨. 나와, 나와, 나와. 못 볼어요, 밖에 나와. 겁내는 거예요? 네, 겁내는 거예요. 맥시가? 네. 뭐가 무섭다고? 멋있게 가야지. 네가 무서운 게 어딨어? 나와, 쫄보. 가자. 가자, 가자. 멋있게 가야지. 멋있게 가야지. 나와, 쫄보. 그렇게 난리도 왜 나와서 이렇게 쫄보야? 무서워. 가자, 백시멈. 가자. 안 가? 가자. 안 가? 이리 와봐. 힘 쓰는 거 봐. 그러면은 이리 와봐. 나 간다. 아빠 간다. 가자, 이리. 거기 자리 잡을 거야? 저거 약간 두려워서 그런 건가요, 우린? 무서워서 그래. 무서워서. 가자. 야, 완전히 안 되겠네. 너 산책 많이 해야 된대. 에너지가 넘쳐서. 응? 아유, 무서워. 안 걸을 거야? 아이고, 거기 왜 숨어? 싫어, 싫어? 여보. 이거 맛있지? 먹어봐봐. 맛있지? 그렇지, 먹이 갔다가 유인하는 건 좋은 생각이. 왜 이렇게 숨을 왜 이렇게 못해라고요? 여기 있네. 여기 있네. 역시멈, 여기 있잖아. 그렇지, 그렇지. 잘하셨어. 여기, 여기. 여기 있잖아. 이리 와봐. 아, 귀여워. 잘 오네, 이제. 좀 더 와. 좀 더 오면 줄게. 그렇지, 걸어, 걸어. 더 걸어. 여기 있다. 이렇게 한 번 걷기 시작을 하면 그다음부터는 괜찮아요. 저 이후로 좀 괜찮을지. 맞아요. 먹 졸보야? 잘했다, 그랬다. 들어가자. 맥시멈 왔어요, 동생 왔어요. 아유, 됐다. 근데 잠깐만. 어우, 발 새카만 거 봐. 아이, 드러워. 아이, 드러워. 발이 새카네. 이제 접종 끝났으니까 목욕, 야, 너 목욕도 첫 목욕이구나. 자, 역사적인 맥시멈의 첫 목욕. 오, 오. 괜찮아? 오, 잘 버티는데, 그래도? 네가 어차피 물에 들어가니까 좀 얌전하구나. 앞으로 난리 치면은 바로 입수야. 알았어? 야, 너희는 단모잖아. 털이 짧아서 피부 조심해서 시켜야 되거든. 한 달에 한 번 정도 할 건데 한 번 할 때 좀 깨끗이 씻어야 돼. 양치. 너 정말 허강한다. 이빨이나 인정해. 잘하네, 양치질. 말리자. 이리 와, 이리 와. 이리 와, 이리 와. 안 돼, 안 돼, 안 돼. 드라이도 처음이시지요? 싫어요? 너 금방 마른다, 너는. 금방, 금방, 금방. 됐어. 그래, 그거. 왜 아까 안 했어? 뭐야, 니네? 너 처음 봐, 이러는 거. 어? 뭐 하는 거야? 둘이 엄청 사이가 좋네. 샌. 깨끗해지니까 놀아줄만 해? 원래 나돈 냄새가 아니니까 딴 애 같아? 좋아. 안 싸우는 그런 자세. 어점? 어? sel. 아, offense. 아, 척이야이야. 또 싸워 쎈이 제일 또 여기 맥시멈 친구들 있네 제 채취가 묻은 옷을 맥 씨에게 이렇게 입힌 다음에 제 냄새 때문에 아이들이 좀 자연스럽게 같이 입게끔 해주려고 한번 해봤는데 노력 많이 하시네 주변에 모여들긴 했어 어? 주변에 모여들긴 했어 아직 맘에는 안 들어 그치? 갑자기 맘에 들 순 없어 하지마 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 알았어 알았어 도저히 안.. 이것도 안되네 아 이것도 안되네 너네 맥시멈 하나 놓고 왕따 시키고 그러면 돼? 아직 애긴데? 아직 애긴데 그러면 되냐고 그리고 맥시멈 너도 왜 자꾸 시비를 걸어? 어? 부드럽게 다가가야지 어? 니네들 위해서 지금 즉석으로 칠 거야 다시 칠하 그러면 못 쳐 잘 들어야 돼 아 나.. 아 나.. 아 나.. 아 나.. 이 못해. 이 못해. 이 못해. 이 못해. 이 못해. 이 못해. 박수. 괜찮은 것 같은데. 너희 안 싸우네. 연주하니까. 네가 있어서 이거 할 수 있겠네. 나 혼자 있어서 못했을걸. 그렇지. 아이고 아이라. 자 맥시마. 가자. 자 아이고. 자 비너스 맥시멈 안녕. 비너스 안녕. 둘이 눈 인사하고. 우리 잘 지내봅시다. 잘 지내봐 우리. 오 마주쳤어. 비너스 나는 비너스라고 해. 오. 뭐 싸움 잘하니? 둘이 친해져야지. 왜 맞장할 때려 그래. 맥시멈 안녕. 나 그럼 다른 애 데리고 와볼게. 아 샌이 나왔네? 비너스가 들어가고. 네. 이제 한 친구씩. 안녕. 안녕. 난 샌이라고 해. 샌. 샌 안녕. 난 맥시멈이라고 해. 오. 처음. 맥시멈. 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 아유 잘했어. 잘했어. 이 정도면 잘했어. 이게 사이 스쳤는데도. 제이가 짜증을 안 됐어 지금. 처음이야. 어 괜찮아. 어. 안녕 반가워. 아우 행복해. 아우. 행복해. 아우. 이거 좀 우워놔다. 어. 이빨들을 너무. 알았어 이렇게 우리가 잡아서 그런가 보다 짜증나서 싸우지 마 이제 올라가면